Hello， 大家好，我是马神。今集同大家讲下人中之龙维生极入面快速升满打铁铺等级的方法，就是需要我哋购买大量的武器啦，然后将佢哋捐赠俾打铁铺咧，就可以达到呢个快速升等级的功效啦。如果大家唔够钱使嘅咧，可以参考一下我呢条片所提供的教学嘅呢个方法咧，就需要大家行多几住武器铺啦，去买一个最低等级的速刀，然后再将佢捐赠俾打铁铺咧就可以啦。咁跟住嚟咧，就带大家去实际操作一次咧，就会明白呢个原理系点啦。首先咧，我哋要前往附近嘅武器铺先。跟住咧，我哋要每次都要买尽最便宜嘅速刀，之后咧，我哋就可以翻去打铁铺啦。然后选择捐赠，将啱先买翻嚟嘅速刀咧，全部都捐赠俾打铁铺，就搞掂啦。只要大家资本足够咧，我哋来回行多几转咧，就好快插爆打铁铺嘅等级啦。好啦，咁今集咧就到呢个位置啦，希望帮到大家啦。我系马神，我哋下条片再见，系咁先，拜拜。